ప్రపంచ నలుమూలల కూడా ఈరోజు జర్మనీ దేశస్తులైతే వాళ్ళ యొక్క కాన్స్టిట్యూషన్ కూడా మార్చి మనకు గ్రీన్ కార్డ్ కానీ పౌరసత్వం ఇచ్చేటందుకు వాళ్ళ యొక్క చట్టాలను కూడా వాళ్ళు మార్చుకునేటువంటి స్థితి వచ్చింది. అంటే ఇంత సంపన్నమైనటువంటి ఇంత మేధా సంపత్తి ఉన్నటువంటి మన దేశంలో దాన్ని సరి అయిన పద్ధతిలో ఒక సన్మార్గం లోపల మనం దాన్ని పెట్టవలసినటువంటి అవసరం ఉన్నది. మనకు అవకాశాలు చాలా ఉన్నాయి. ఇంతకు ముందే మేడం చెప్పినారు, దురదృష్టవశాత్తు మన ఇండియన్స్కు వచ్చిన నోబెల్ ప్రైజ్ కూడా ఇక్కడ పరిశోధనలు చేస్తే రాలేదు. అమెరికా దేశంలో అమర్త్య సేన్ లండన్లో పరిశోధనలు చేసినారు. మొన్న రామకృష్ణ గారు కూడా అమెరికాలో. అంటే అమెరికా అనేటువంటి దేశం ప్రపంచం నలుమూలలు ఉన్నటువంటి దేశాలు ఉన్నటువంటి మేధావులను ఆకర్షించేటువంటి స్థితిలో ఉన్నారు. కాబట్టి మన జాతీయులు కూడా అక్కడ పోయి నోబెల్ ప్రైజ్ తెచ్చుకునేటువంటి పరిస్థితి వచ్చింది. కాబట్టి ఇక్కడ సైన్స్ యొక్క వ్యాప్తి చాలా జరగవలసినటువంటి అవసరం ఉన్నది. కొత్త కొత్త రంగాలలో మనం పరిశోధనలు చేయాల్సిన అవసరం ఉంది. చాలా సంతోషం. 340 ఎగ్జిబిట్స్ ఇక్కడ ఉన్నాయి. అందరూ కూడా చాలా క్రియేటివ్గా ఆలోచించి మన చిన్నారులు చేసేటువంటి కార్యక్రమాలు 2-3 రోజుల నుంచి పేపర్లో చూస్తే అమితానందం అవుతున్నది. ఈ దేశానికి నిజంగా కూడా ఉజ్వల భవిష్యత్తు ఉంటుంది. మన ఉపాధ్యాయ వర్గాలు కానీ విద్యార్థులు కానీ ఇంకా ముందు పోయేటువంటి అవకాశం ఉన్నదని నేను ఆశిస్తూ రవికుమార్ గారికి, జిల్లా కలెక్టర్ గారికి, రాజేశ్వర్ రెడ్డి గారికి ఇక్కడ నన్ను ఆహ్వానించినందుకు ఎక్కువ సమయం తీసుకోకుండా అందరికీ ధన్యవాదాలు తెలియజేస్తూ సెలవు తీసుకుంటాను.